Welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থাকি দেখরা, আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমরা আছি সিলেট দক্ষিণ সুরমা উপজেলার মঙ্গলবাজার ইউনিয়নর হাজীগঞ্জ গরুর হাটো। আপনারারে আজকে আমরা এই হাজীগঞ্জ বাজারো, বিশাল গরুর বাজার অয়, প্রতি সপ্তাহ দুইবার, বৃহস্পতিবার আর রবিবার, এই দুই দিন গরু বাজার হয়। ইখানো আপনারারে আমরা ঘুরিয়া দেখাইমু গরু বাজারটা। আমরা জানতাম পারছি এই বছর থাকি শুরু অইছে নতুন নিয়মে যে ইখানো গরু বাজার প্রতি সপ্তাত অওয়া লাগে, আর নাইলে ঈদর সময় খালি প্রতি ঈদের সময় গরু বাজার অইতো ইখানো। সম্মানিত ভিউয়ার্স, আপনারা কে কুন জাগা থাকি দেখরা আমারে কমেন্টর মাধ্যমে জানাইবা। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমরার লগে আছইন আমরার আরকজন অ্যাডমিন জাকির ভাই, আমরার লগে আছইন। আর দেখতা পাররা গরু বাজারো অনেক মানুষ আছইন, আর অনেক গরুও উঠছে দেখিয়ার। ভাবলাম আমরারে হাজীগঞ্জ বাজারর অনেক প্রবাসী ভাই বইনাইন্তে আমরারে রিকোয়েস্ট করলা যে এই হাজীগঞ্জ বাজারটা তারা দেখতা চাইন। অনেক দিন ধরি অনেক ভাইয়াইন প্রবাসো আছইন, তারা নিজর এলাকাটা দেখছইন না। আর আমরার সাউন্ড ঠিক আছে নি, আমরারে কমেন্টর মাধ্যমে একটু সাহায্য করবা আমরার ভিউয়ার্স ভাই অকলে, আমার সাউন্ডগুলা ঠিক আছে নি। দেখতা পাররা, আউকা আমরা ঘুরিয়া একটু দেখাইমু। আর আমি জাকির ভাইরে কইমু, জাকির ভাই, আপনে একটু ভিউয়ার্স অকলর লগে মাতউক্কা। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাস থাকি এই মুহূর্তে আপনারা যারা আমরার ভিডিওটা যারা দেখরা, বিশেষ করি আমি এবং জাহিদুর রহমান রিপন ভাই, ফেন্সিগঞ্জর আমরার জনপ্রিয় অ্যাডমিন ভাই আমরার লগে আছইন। ইনশাআল্লাহ আপনারা লগে থাকবা। আর আজকে আপনারা জানইন যে বৃষ্টি বাদলর দিন, বিশেষ করি আজকে 3-4 দিন ধরি আমরার সিলেট বেশ কয়েকটা জাগাত খুব বেশি ভারী বর্ষণ এবং বৃষ্টিপাত অর। আর বাজারো আইছি আমরা, বিশেষ করি রেঙ্গা হাজীগঞ্জ যে বাজার, তো রেঙ্গা হাজীগঞ্জর বাজারটা আসলে একটা জনপ্রিয় একটা বাজার। তো আমি বিশেষ করি আসলে বাম্পার বাম্পার গরু দেখরা, আপনারা দেখরা নি, খুব সুন্দর সুন্দর গরু। তো ভাই, ই গরুটার মাজন কে? আপনে নি? আরো ভাই, আও। ভাই, ভালা আছইন নি? জি, ভালা আছি। ভাই, যে সুন্দর লাগের। ভাই, ই গরুটার মালিক আপনে নি? জি, জি। কত বেচতা ভাই জুড়া? এই জুড়া বেচমু 1,30,000। 1,30,000 নি? জি, জি। আচ্ছা, আমরা আরোকটা স্পেশাল জিনিস শুনছি যে আপনারা যত টেকা দি গরু বেচইন, সিট কিন্তু 1000। জি, 1000 টেকা। এটা কিতা সঠিক নি? জি, জি, সুবিধা। আচ্ছা, ঠিক আছে ভাই। তো ভাইর এই গরুটার বাড়ি কুন জাগাত? বাড়ি শিলাম। শিলাম নি? জি, জি। আচ্ছা ভাই, কত পাইলে লাস্ট বেচিলিবা? এগু 60 পাইলে লাস্ট বেচিলিমু। কত, 60? এগু খালি একটা 60,000 পাইলে। একটা 60,000 পাইলে বেচিলিবা। জি, জি। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা যদি কেউ বিয়া শাদি লাগে, মোটামুটি সিন্নি-সান্নি অয়, আলহামদুলিল্লাহ, আমরার হাজীগঞ্জর বাজার আইউক্কা, আমরার ই ভাইয়ে 60,000 টেকা অইলে একবারে কাটিয়া বেচিলিবা, দেখছইন নি? সাদা দামা এবং চিত্রা মাখা। তো সম্মানিত প্রিয় ভিউয়ার্স, আমরা আরো ভাইয়াইন্তর লগে মাততাম চাইমু। আসসালামু আলাইকুম ভাই জান, আপনার নামটা কিতা? আসসালামু আলাইকুম, আমার নাম মন্টু মিয়া। মন্টু মিয়া। দনারাম বাড়ি। দনারাম বাড়ি। আইছি গরু দেখাত লইতাম। আচ্ছা। মোটামুটি দরে দামেও ঠিক আছে, ও দুইটাও দেখিয়ার। আচ্ছা ভাই, ও যে আপনে যে থাবড়া মারলা, দেখবা, জি অয়। ও যে থাবড়া মারলা, এর কারণটা কিতা ভাই? ইকটাতে আমরা খেয়াল আছে জুড়া জুড়া লইতাম। আচ্ছা, আচ্ছা। আমরা 1,05,000 টেকা আইডিয়া করিয়ার। 1,05,000 টেকা আইডিয়া করা। হ্যাঁ। তো ভাই, আমরার ই ভাইয়ে দাম করছইন 1,05,000 টেকা দুইটা। আপনে কিতা দিলাইবা নি না আরো চাইরা? আচ্ছা, ঠিক আছে ভাই, ও যে ফুটকির যে গরুর থাবড়া মারেন, এর কারণটা কিতা ভাই? এর তো, এর নুমুগি। এই? নুমুগি, আল্লাহর হুকুম অইলো। নিমুগি? হয়। মানে নিবা গিয়া? হয়। আচ্ছা, ঠিক আছে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, সব ভাইয়াইন লগে থাকউক্কা, একজন তো ভাই যাইবা না। ইনশাআল্লাহ আপনারারে আজকের হাজীগঞ্জর বাজার কিন্তু আমরা দেখাইরাম। আমরার লগে, আপনারার লগে আছি আমি মোহাম্মদ জাকির আহমদ এবং আমরা আরো আছইন আমরার সিনিয়র প্রতিনিধি, বিশেষ করি ফেন্সিগঞ্জর জনপ্রিয় ভাই জনাব জাহিদুর রহমান রিপন ভাই আছইন, ব্র্যান্ড যারে আমরা ডাকি। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখরা, খুব সুন্দর সুন্দর দেশি, আমরার যারা দেশি যেগুলা গরু আছে, বিশেষ করি খুব সুন্দর সুন্দর ওই দৌকা, মানে বিভিন্ন প্রাইজর, বিভিন্ন দামর কিন্তু অনেক গরুগুলা আছে। আপনারা বিশেষ করি দেশ এবং প্রবাস থাকি অনেক ভাইয়াইন্তে বিশেষ করি গরু বাজার দেখতা চাইন, ভাই বইনাইন অকলে দেখতা চাইন যে না, আমরার দেশর একটা ইতিহাস ঐতিহ্যর গরু দেখতা চাইন। তো সম্মানিত প্রিয় ভিউয়ার্স, আমরা জিকাইতাম চাইরাম। না, না, এখন না, একটু পরে। সমস্যা নাই। ভাই, ই গরুটার দাম কত? 75,000। আপনার নামটা কিতা? আজিরউদ্দিন। আচ্ছা ভাই, 75,000 টেকা বেচতা নি গরুটার? সালাম আলাইকুম ভাই। ভাই, এটা আপনে কিতার লাগি কিনতা চাইরা? আমার একটা বড় খামার আছে। বড় খামার আছে নি? মানে খামারর লাগি কিনতা চাইরা? আচ্ছা, আচ্ছা ভাই, তো আপনে কত টেকা দাম কইছেন? এখনো দাম কইছি না, আইছি। আচ্ছা, আচ্ছা। ওনারে জিজ্ঞাসা করলাম যে কত অইলে বেচবা। আচ্ছা, আচ্ছা। আমিও 60টা দাম জিজ্ঞাসা। চাইরোটা লইলিতা? জি। মাশাআল্লাহ, মাশাআল্লাহ। আমরার ই ভাইর খামার আছে, তো আমরার ই ভাইয়ে দাম দর করা চাইরোটা গরু। ইনশাআল্লাহ, আমরার ভাইয়ে দাম দর করা আপনার বেচার। আরেকটা জিনিস আমরা জানতাম পারছি যে আপনে যে কুনু প্রাইসে গরু লউক্কা, 1000 টেকা সিট, ইটা হুনছইন নি আপনে? ওই বাজারো ইটা হুনছি, নিয়ম মানে কানুন। ই বাজারো আপনে যত টেকা দি গরু লউক্কা, 1000 টেকা সিট দিয়া লইয়া যাইতা কি? জি, নিয়ম কানুন হুনছি। আসলে ইটা প্রথম আজকে আমরা হাজীগঞ্জ বাজার দেখরাম, ইলা কিন্তু আর বাজারো ইলা দেখছি না। বিশেষ করি সিটও হাজারে 50 টেকা করি আমরা জানি রাখা অয়। তো আপনে ই দিক দিয়া কিতা মনো করউক্কা, ই বাজারর কর্মকর্তা অকলর লাগি কিচ্ছু কইবা নি? 1000 টেকা করি যে ধন্যবাদ দিরাম। আচ্ছা। কারণ সিটর কারণে অনেক গ্রাহক আছে। আচ্ছা, আচ্ছা। গরু কিনতে আগ্রহী অয় না। আচ্ছা, আচ্ছা। দেখা গেছে 50 হাজার, 60 হাজার টেকা দিয়া একটা গরু লইছে। আচ্ছা, আচ্ছা। তার 50 সিটর কারণে মানে ইয়ে অয় না। 2000, 3000 টেকা, 3000 টেকা আসি যায়। আচ্ছা, আচ্ছা। সিট। আচ্ছা, আচ্ছা। ওটার কারণে অনেক সময় অনেক বাজারো গরু আচ্ছা, আচ্ছা। খামারি যেরা এবং ক্রেতা যেরা, জি, যাইতে রাজি অয় না। আচ্ছা, ধন্যবাদ আপনারে, ইনশাআল্লাহ। আমার তরফ থেকে ধন্যবাদ দিরাম। জি, জি। যে আপনার সিট এবং বাজারের যে শৃঙ্খলা, জি, জি। খুব সুন্দর। ধন্যবাদ ভাই আপনারে। সম্মানিত প্রিয় ভিউয়ার্স, আমরা দেখতাম পাররাম, ভাইর নামটা কিতা একটু আমরারে পরিচয় দিবা। শাহাবুদ্দিন। ভাই, একটু আগে হুনছি যে আপনে একটা ওয়ার্ডর সদস্য বা মেম্বার হুনছি। হ্যাঁ, মগলাবাজার ইউনিয়ন পরিষদ 7 নম্বর ওয়ার্ড সদস্য। আচ্ছা, আচ্ছা। তো ভাই, আপনারার কান্দার বাজার। জি, জি, তো আমরা স্পেশালি হুনছিলাম ভাই, আজকে মগলাবাজার, বিশেষ করি হাজীগঞ্জ বাজার, যে কুনু গরু কিনউক্কা, যে কুনু প্রাইসে কিনউক্কা, 1000 টেকা, মানে আপনারা অউ যে মহলদারে দেওয়া অয়, বিশেষ করি যারা মহলদার মানে সিট কাটা অয়, তো ই ক্ষেত্রে আপনে একটু তা কইবা নি আমরারে? ই ক্ষেত্রে আসলে যেরা কিনবা, যেরা গ্রাহক, জি, তারার লাগি এটা সুবিধা, সব থাকি উত্তম। আচ্ছা, আচ্ছা। আর যে আমাদের যে লোকাল যে বাজার, বাজারটারও একটু উন্নত অইবো। মানে উন্নতর লাগি এটা করা। উন্নতর লাগি একটু মানে ছাড় দেওয়া আর কি। আচ্ছা, আচ্ছা। আশা করি মানে মোটামুটি আমরার হকলর মানে ভালা অইবো এটা। আচ্ছা, সবর ভালা অইবো। সবর ভালা অইবো। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনে এই যে 1000 টেকা আজকের যে মনো করউক্কা, স্পেশালি 1000 টেকা যে কুনু গরু কিনউক্কা জানানি অইছে এবং ছাগলও কিনলে সেম প্রাইস জানানি অইছে। তো ই প্রাইসর লাগিয়া বিশেষ করি মহলদারর উদ্দেশ্যে কিছু কউক্কা। মহলদারর উদ্দেশ্যে আমি তারারে ধন্যবাদ দেই। আচ্ছা, আচ্ছা। যে তারা যে এটা উদ্যোগ নিছে এলাকার এটা উন্নয়ন, এটা শুধু তারার উন্নয়ন অইতো না, এটা টোটাল এলাকার এটা উন্নয়ন অইবো। যারা ব্যবসা করবো, যারা কিনবো, লইবো, তারার সবার উন্নয়ন অইবো। আচ্ছা, আচ্ছা। তো আমি তারারে ধন্যবাদ দেই, তারার সহযোগিতার কারণে যে আজকে বাজারটা যে জমিয়া, আর আশা করি এলাকার সবে যদি আরো সহযোগিতা করইন, তে আরো মোটামুটি বাজারটা জমিয়া আইবো। জি, আচ্ছা। তো আমি জানছিলাম যে এই বিশেষ করি মগলাবাজার হাজীগঞ্জ যে বাজার, রেঙ্গা হাজীগঞ্জ যে বাজার, ই বাজারটা কত সাল থাকি মনো করউক্কা ই বাজারটা চলের, আপনে কইতা পারবা নি? জি না, এটা আমি কইতে পারতাম না, তবে বাজারটা বোধহয় মনে হয় 40-45 বছর বা 50 হলে অইবো। ধন্যবাদ, ধন্যবাদ ভাই। আর প্রিয় ভিউয়ার্স, ইনশাআল্লাহ আপনারা আমরার লগে থাকবা, আপনারারে দেখানির চেষ্টা করমু ইনশাআল্লাহ। বিশাল বিশাল এই গরুগুলা আছে, আপনারা দেখতা পারবা ইনশাআল্লাহ। তো সম্মানিত প্রিয় ভিউয়ার্স, আমরা দেখতাম পাররাম আরোজন, বিশেষ করি ভাই, আপনার নামটা কিতা? আমার নাম আহাদ। আহাদ? জি, আহাদ। তো ভাই, আপনে কিতা গরু কিনাত আইছইন না বিক্রি করাত আইছইন? বিক্রি করাত। আমি আচ্ছা, ব্যবসায়ী, হ্যাঁ। ব্যবসায়ী নি ভাই? জি, ব্যবসায়ী। তো ইটা ভাই দেশি না বিদেশি গরু? দেশি গরু এটা। দেশি নি? জি, দেশি। এগু ভাই ফালছইন নাকি? এগু দেখা গরু না বলদ গরু? ফালা না, এটা আমার কেনা। আপনার কিনা নি? কেনা, হ্যাঁ। কত টেকা বেচতা চাইরা ভাই? 55 অইলে বেচবো। মানে 55,000 টেকা অইলে বেচিলিবা? বেচিলিমু। আচ্ছা, কত টেকা দাম অইছে ভাই? 50-52 দাম অইছে। 50-52 দাম অইছে। দাম অইছে। আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম ভাইর গরুটা আপনার বিকক ভাই। আর আমরা বিশেষ করি আপনে আরোটা জিনিস জানইন যে 1000 টেকা আপনে ই গরুটা যেউ নেউক্কা, 1000 টেকা মানে সিট কাটিয়া নিতা পারবা। সিট কাটিয়া 1000 টেকা সিট কাটিয়া নিতা পারবা। জি, জি। তো ই ক্ষেত্রে আপনে মহলদাররে কিছু কইবা নি? যে যারা এগু বিশেষ করি আজকের স্পেশাল যে একটা অফার দিছইন। এই স্পেশাল অফারর জন্য তো গরু আমরা বেচতাও পারতাম এখানে। আচ্ছা, আচ্ছা, আচ্ছা। অন্যান্য বাজার তনে মানে এনে বেশি বেচতাম গরু। আচ্ছা, আচ্ছা। লাগি আশা এখানে। আর সম্মানিত প্রিয় ভিউয়ার্স, এ পর্যায়ে আমরা জাহিদুর রহমান রিপন ভাই আপনারা মাইকো আইবা, ইনশাআল্লাহ আপনারা লগে থাকউক্কা। আস্তে, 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 আস্তে। সম্মানিত ভিউয়ার্স, আপনারা জানইন আমরা ঐতিহ্যবাহী হাজীগঞ্জ বাজারো গরুর হাটো আছি। আমরা এই মুহূর্তে এই বাজারর যে মহলদার, তারার গেছ থাকি আমরা এই বাজার সম্বন্ধে একটু জানমু। আইবা নি, নাসির ভাই? হ্যাঁ, আপনে পরিচয়টা দিবা নি? আমি ফয়জুল ইসলাম, আমরা বাজারর আসিলদার। তো আমরা ধন্যবাদ জানাইরাম আপনারারে, সিলেট টু লন্ডনর ভাই, আপনারা যে আমরার বাজার যে লাইভটা করিয়া দেশ এবং বিদেশ প্রচার কররা, তার লাগি আপনারারে সর্বপ্রথম আমরা ধন্যবাদ জানাই। বিশেষ করি আমরা ধন্যবাদ জানাই আমরার যে এই লাইভটা দেখরা, বিশেষ করি প্রবাসে যে ভাইরা আছইন, আপনারা দেখরা যে আমরার ঐতিহ্যবাহী রেঙ্গা হাজীগঞ্জ বাজার, আমরা 10 জন একত্রিত অইয়া বাজারটা আমরা আনছি। আমরার মেইন উদ্দেশ্য আছিল যে বাজারটা পার্মানেন্টলি করার লাগি। আমরা যাই হোক, আমরা 100-র মাঝে 40% আমরা মোটামুটি পৌঁছিতাম পারছি, এখনো আমরা 60%। আচ্ছা, আমি আপনারে কিছু জিনিস জানতাম চাইরাম। জি। ই বাজারো কিতা প্রতি বছর কিতা এইরকম গরু বাজার অয় নি না? আমরা জানতাম পারছি ইটা যে খালি ঈদর সময় আইলে হাজীগঞ্জ বাজারো গরুর হাট অয়। বাজার হাট কিন্তু 1 বছরর লাগিও লিজ দেয় সরকারে, কিন্তু আমরার ই বাজারটা শুধু ঈদর দিন পর্যন্ত শেষ, তারপরে আর বাজার অয় না। আর আমরা নতুন করি আমরা মানে রেগুলার করার লাগিও স্টাডি করছি আর কি। বালা, সুন্দর জিনিস। মানে ইখান মানে আপনারা এই বছর শুরু করছেন নতুন করি? জি, এইবার এও 1 বছর। আরেকটা জিনিস জানতাম পারছি, আপনারা এই বাজারো একটা নতুন সুন্দর একটা সিস্টেম করছেন যে গরু 1 লাখ হোক আর 5 লাখ হোক আর 20 হাজার হোক আর 10 হাজার হোক, যে যত হয় না কেনে, ইটা মানে কোনো সিট উঞ্চি মাত্র 1000 টাকা। যে আমরা এই জিনিসটা করছি যে আমরা বাজারটা ডেভেলপ করার স্বার্থে, এলাকার স্বার্থে এবং ক্রেতা এবং বিক্রেতার স্বার্থে আমরা এই সিটটা আমরা দিছি শুধুমাত্র না, মানে 1000 টাকা সিট আর কি। ছাগলর সিট 100 টাকা, আর প্রতিটি গরুর সিট 1000 টাকা। এখন 1 লাখ টাকার গরু লইলে 1000 টাকা, 50 হাজার টাকা লইলে 1000 টাকা, কিন্তু আমরার সরকারি ফিস আছে আমরার 50-60 টাকা শতকরা আমরা নেওয়ার, কিন্তু আমরা 60 টাকা না নিয়া আমরা শুধুমাত্র 1000 টাকা নিরাম। বাজারটা ডেভেলপর স্বার্থে আর কি আমরা ইটা নিরাম। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আপনারা এই মুহূর্তে জানতা পারলা এই বাজারর মহলদার সাবর গেছ থাকি জানতাম পারলাম যে ই বাজারো যত টেকা দি গরু লইন না কেনে আপনে 1000 টেকা সিট দিবা। সম্মানিত ভিউয়ার্স, আপনারা কে কোন জায়গা থাকি দেখরা আমরারে কমেন্টর মাধ্যমে জানাইবা। প্রিয় ভিউয়ার্স, আমরা এই হাজীগঞ্জ বাজারো আপনারার সামনে লাইভ তুলিয়া ধরছি। আমরার অনেক প্রবাসী ভাই অকলে আমরারে অনেক রিকোয়েস্ট করছইন যে এই বাজারটা আপনারার সামনে তুলিয়া ধরতাম। অনেক দিন ধরি তারা এই বাজার, হাজীগঞ্জ বাজার, মৌলভীবাজার ইউনিয়নর অনেক প্রবাসী ভাই অকলে এই বাজার দেখছইন না। তারার রিকোয়েস্টে আজকে আমরা সিলেট টু লন্ডন হাজীগঞ্জ বাজারো। সম্মানিত ভিউয়ার্স, আউকা আমরা একটু ঘুরিয়া দেখি, আপনে মাতিবা নি? একটু আমরা সামনের দিকে যাইমু। আরো একজন দেখরাম, আপনে আইবেন। আপনার নাম কিতা? আমার নাম রফিক মিয়া। আচ্ছা, আপনে এই বাড়ি কোন জায়গা? বাড়ি সিরান্দি। সিসরান্দি। আচ্ছা, এখানে কিতা লাগি আইছইন? ব্যবসা করিয়া গরুর। আপনে গরুর ব্যবসা করেন? হ্যাঁ। আচ্ছা, আচ্ছা। গরু বেচা বিক্রি অর নি? বিক্রি অর। বিক্রি অর? বিক্রি অর, ভালা বিক্রি অর। আচ্ছা, আচ্ছা। ধন্যবাদ। 40টা 50টা বিকইন। প্রতি বাজার বারে? প্রতি বাজার বারে। আচ্ছা, আচ্ছা। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আমরা এই মুহূর্তে এই বাজারর একজন ব্যবসায়ীর গেছ থাকি আমরা জানতাম পারলাম ই বাজারো অনেক গরু বিক্রি অয়। আস্তে আস্তে মুভ করিও, জাকির ভাই। সম্মানিত ভিউয়ার্স, আউকা আমরা দেখি এখানো কুনু ভাইয়াইন্তে গরু কিনরা নি। যদি কিনিয়া থাকইন তে আমরা আপনারার সামনে তুলিয়া ধরার চেষ্টা করমু। জাকির ভাই, আউকা। আর আসলে আজকে কয়েকটা দিন থাকি আমরার সিলেট অনেক বৃষ্টি অর। জাকির ভাই, ও গরুটা দেখারো। আমরা দেখতাম পাররাম, ই দেখাটা, দেখা না নি ইগু? ই গরুটা কার ভাই? আচ্ছা। আচ্ছা, আউকা আমরা দেখি যে কতটুকু সত্য মিথ্যা। আমরা দেখতাম পাররাম একটা গরু বিক্রি অইছে, যে ইকানো সত্যি কিতা 1000 টেকা কিতা সিট নি, যে গরু কিনবা। আউকা জাকির ভাই। সম্মানিত ভিউয়ার্স, জাকির ভাই, একটু ক্যামেরাটা জোর ভাই। দেখি, আমরা দেখতাম পাররাম। আসসালামু আলাইকুম। সালাম আলাইকুম। ওই গরু বিক্রি অইছে নি ইটা? জি। ইটা কত টেকা বিক্রি অইছে? কত টেকা বিক্রি অইছে? কত টেকা বা কত টেকা? জি? 37। 38। 38। আচ্ছা, ই গরু 38,000 বিক্রি অইছে, আপনার সিট কত অইছে হিসাব করিয়া? আমরা তো ইকানো মনো করউক্কা ব্যাপারী এবং খরিদারর সুবিধার্থে যে জিনিসটা করছি, যে 1000 টাকা ফিক্সড রেট। ছোট হোক এবং বড় হোক, আমরা 1000 টাকা। 1000 টাকা। কারণ এগু বাজারর স্বার্থে, আমরার বাজারটা অবহেলিত দীর্ঘদিন থাকি, যে কারণে আমরা মহালদার যারা, আমরা এই বাজারর উন্নয়নর স্বার্থে, এলাকার স্বার্থে, আমরার ব্যবসার কথা চিন্তা না করিয়া আমরা এলাকার মানুষ এবং খরিদারর স্বার্থে 1000 টাকা ফিক্সড করছি। আমরা এগু, আচ্ছা, আচ্ছা। মানে এখানো আপনে কুনু হিসাব করিয়া বা না, হাজারো কমিশন বা পার্সেন্টেজ ঈদর সময় হাজার কত আছলো আপনার? আমরার হাজার আছিল 60 টাকা আছে। 60 টাকা। এবং এখনো আছে। ইটা কিতা আপনারা যে, আমি কয়েকটা জিনিস আপনার কাছ থাকি জানতাম চাইরাম, ইটা কিতা আপনারা যে এই হাজারো 60 টাকা ঈদর সময় আছলো, আর এখন করছইন যে, যে গরু কিনবা 1000 টাকা। 1 লাখ হোক আর 2 লাখ হোক আর 10,000 টাকার গরু হোক, ফিক্সড 1000 টাকা। 1000 টাকা। ইটা কিতা আগামী যে আমরা কুরবানি ঈদ, ঈদ পর্যন্ত কিতা আপনারা ই সার্ভিসটা রাখবা নি, না ঈদর সময় আইলে আপনে 60 টাকা বাড়াইলে বা হাজারো করি, না প্রতি গরু 1000 টাকা ইলা রাখবা? আমরা এখন তো আপাতত মনে করউক্কা বাজারর স্বার্থে এগুলা কররাম, তবে সময় সাপেক্ষে এগুলা চিন্তা করতাম অইবো, কারণ আমরা এখনো লসো আছি। আমরা বেনিফিটেড নাই বা আমরা লাভর চিন্তা কররাম না, আমরা জাস্ট অবহেলিত একটা বাজাররে যেভাবে এগু রেগুলার করতাম পারি, রেগুলার করার স্বার্থে আমরা আপাতত আমরা লস স্বীকার করিয়াও এই রেটটা আমরা রাখছি। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আমরা জানতাম পারলাম, আমরা ওই যে এখন দেখতাম পারলাম আরোটা গরু বাচ্চা বিক্রি অইছে। ই বাচ্চা, ইটা আপনে জি। আপনারা কিতা জি, জি, ব্যবসা করি, ব্যবসা করি। গরু বেচছইন, কত বেচছইন ইটা? 28,000। 28,000। বাচ্চাও কিনি? আচ্ছা। ও, আরেকটা আইছে, ওটা দেখি। হ্যাঁ। ও গরু দেখাও। ও ভাই, একটু দাও, গরু আইছে, গরু আইছে। বেচিল তুমি? কত বেচছো? 55,000। 55,000। 55,000? আচ্ছা, আচ্ছা। 55,000 টাকা। লইছি, কইছইন যেন কিতা লাগি তাবা মারলো। অয়, অয়, অয়। ও, তাবা মারছিল, ও ভাই লইছে। অয়, অয়। কত দি লইলা? 55, 55, হ্যাঁ? 55। 55,000। আমরা লইছি ইলি রে বা। 55,000 দিলে? জি, জি। আচ্ছা, আচ্ছা। ইগু কতখান মাংস অইবো আপনে জানেন নি? 100 কেজি ইগু। 100 কেজি। আচ্ছা। ইগু ঘরর গরু নি না ইগু? জি, ঘরর, ঘরর। ঘরর, পালা গরু। আচ্ছা, আচ্ছা, আচ্ছা। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আমরা দেখতাম পারলাম অনেক গরু বিক্রি অর হাজীগঞ্জ বাজারো। আসলে আমরা সবে জানি হাজীগঞ্জ বাজারো প্রতি বছর ঈদর সময় আইলে, কুরবানির সময় আইলে গরু বাজার অয়। আসলে ইবার তারা নতুন করিয়া একটা নতুন সিস্টেম করছইন, প্রতি বাজার বার রবিবার আর বৃহস্পতিবারে এইখানো গরু বাজার অইবো। আমরা এখন খুব দেখতাম পারলাম এই এলাকার একজন ভাই, তান গেছ থাকি কিছু বিস্তারিত জানবো। ভাই, আপনার পরিচয়টা দিবা নি? হ্যালো, আসসালামু আলাইকুম। আমার নাম শাহিন আহমদ খোকন। আমার বাড়ি ওই যে ঐতিহ্যবাহী রেঙ্গা হাজীগঞ্জ বাজার, ওই এলাকায় আমার বাড়ি। আচ্ছা, আচ্ছা। আচ্ছা, ই বাজারো আপনে এখন কিতা লাগি আইছইন? এখন আইছি আজকে তো আমরার ওই যে প্রত্যেক সপ্তাহাত মনে করউক্কা রবিবার বা বৃহস্পতিবার দুইটা বাজার হয়, ওই যে বাজার উপলক্ষে আর কি, বাজার বার দিন হিসাবে আজকে আসা। আচ্ছা, আচ্ছা। এমনিতে বাড়িত বই থাকছইন, ভাবছইন কেন? এখানো বাজারো আপনার কুনু ব্যবসা প্রতিষ্ঠান আছে নি? না, বাজারো আমার কুনু ব্যবসা নাই, তবে আমার এলাকাত ব্যবসা আছে। আপনার গ্রাম নাম আমার গ্রামও, আমার ওই যে চিচরাকান্দি সিএনজি স্ট্যান্ড, ওখানো আমার একটা ভুসিমালর দোকান আছে। আচ্ছা, আচ্ছা, আচ্ছা। ধন্যবাদ। আপনারে তো এখন দেশ বিদেশর সকলে দেখরা, আপনে সিলেট টু লন্ডন দেখইন নি? জি, সব সময় আমি দেখি। দেখইন? জি। আচ্ছা। আমি সব সময় দেখি সিলেট টু লন্ডন। আর আমি ওই যে সিলেট টু লন্ডনর প্রতিনিধি আমার ওই যে সিলেট, ফেঞ্চুগঞ্জ বা দক্ষিণ সুরমা আমার জাহিদুল ইসলাম রিপন, রিপনরে যে দায়িত্বটা দেওয়া অইছে, আমরা রিপনরে দায়িত্ব দেওয়া হয় মানে সব সময়, সব সময় আমরা যে কুনু সময় যে কুনু ধরনর লাইভ, যে কুনু ওই যে বাজার হাট বলেন বা যে কুনু সময় ওই যে অনেক সময় দেখা যায় রুগী, অসুস্থ রুগী বা বিভিন্ন ইয়ে গিয়া দেখা যায় অনেক মানুষের বিপদে আপদে অনেক মানুষর ইয়েগুলা তুলিয়া ধরইন। এর লাগি আমি সিলেট টু লন্ডনরে ধন্যবাদ জানাই, ধন্যবাদ জানাই প্রতিনিধি যারা আছইন সিলেট টু লন্ডন সবাইকে। ধন্যবাদ, ধন্যবাদ শাহিন আহমদ খোকন। সম্মানিত ভিউয়ার্স, আমরা আপনারারে আরেকটু জিনিস দেখাইতাম চাইরাম যে ছাগলও আছে দেখিয়ার ইখানো। ছাগলও বিকের। আজকে কিতা ছাগল দুইটা উঠছে নি না? থুড়া বিকছে, থুড়া বিকছে। আমি বর্তমান অবস্থায় ব্যবসা করি। আজকে সাতটা ছাগল আনছিলাম, পাঁচটা বেচি দিছি। পাঁচটা বেচি দিছি? পাঁচটা বেচি। পাঁচটা বেচিলছইন? জি অয়। আজকে পয়লাউ ছাগল বাজারো উঠছে, যার কারণে কাস্টমার কম, আগামীতে আশা করি ভালা অইবো। আচ্ছা, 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 ধন্যবাদ। সম্মানিত ভিউয়ার্স, আমরা দেখতাম পারলাম এখন আমি আমার প্রিয় ভাই, আমরার সিলেট টু লন্ডনর অ্যাডমিন জাকির ভাইরে কইমু মাতার লাগি। ধন্যবাদ রিপন ভাই। অ্যাকচুয়ালি আপনারা দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, যে আসলে বিশাল বিশাল গরু এবং ছাগল আপনারা জানতা পারছইন, ইতিমধ্যে অনেক গরু এবং ছাগল কিন্তু বিক্রি অইছে। তো তো সম্মানিত প্রিয় ভিউয়ার্স, আমরাও কিন্তু আপনারার লগে আছি এবং আপনারাও কিন্তু আমরার লগে সবসময় রাখবা। আর সিলেট to London online যে চ্যানেল আছে, এই চ্যানেলর মাধ্যমে আপনারা সবসময়, বিশেষ করি আমরার সিলেট বিভাগর ভিতরে যে কোনো জিনিস আপনারা সবসময় দেখতা পারবা। তো সম্মানিত প্রিয় ভিউয়ার্স, আমরা দক্ষিণ সুরমার যদি কোনো ভাই লাইনো থাকইন, আমরারে কমেন্টর মাধ্যমে জানাউক্কা, এবং বিশেষ করি ফেঞ্চুগঞ্জ বা হাজীগঞ্জ বা মৌলভীবাজার বা ই সাইডর কোনো ভাই বইন যদি বাইরে থাকি দেখিয়া থাকইন, আপনারা কমেন্টর মাধ্যমে জানাউক্কা। আসসালামু আলাইকুম ভাইজান, আপনার নামটা কিতা? বদরুল ইসলাম ভাই। জি ভাই? বদরুল ইসলাম। আচ্ছা, বদরুল ইসলাম ভাই। ভাই, আপনে গরু কিনতা আইছইন না বেচাত আইছইন? বেচাত আনছি ভাই, এগুলো আমার গরু। কয়টা গরু আপনার? আমার আছে 11টা এনে। 11টা? জি। তো ভাই, এটা কিতা সব কিতা দেশি না বিদেশি ভাই? এটা দেশি গরু ভাই। আচ্ছা, আচ্ছা। তো ভাই, আজকে বেচিছইন নি গরু একটা? ভাই, বেচিছি না, দাম দর চলের। আচ্ছা, দুইটা তিনটা করি দাম দর কিলা ভাই? ওগুন দাম করে এভারেজ 40 করি পাঁচটা। আচ্ছা, 40,000 টাকা করি এভারেজ পাঁচটা। আচ্ছা ভাই, কিতা বুঝইন আজকের ই বাজারো ক্রেতা কেমন আছইন? আছইন আল্লাহর রহমতে মোটামুটি খারাপ নায়। আপনার গরুও তো দাম দর চলে দাম দরও চলে, ভালা চলে। আচ্ছা ভাই, ঠিক আছে। আপনে আশাবাদী যে আজকের ক্রেতা অকল আছইন আপনার গরু? ইনশাআল্লাহ আশাবাদী, আমিও বেচমু ইনশাআল্লাহ, আমার বেচার মতো মাফে ওই আগুয়াই গেছে দামে। ভাই, আবার কইরাম, কয়টা গরু আনছইন আপনে? আমি 11টা গরু আনছি। আচ্ছা, ঠিক আছে ভাই, আমরার ই ভাই 11টা গরু আনছইন। আপনারা যদি কোনো ভাইয়াইন্তে গরু কিনতা চাইন এই মুহূর্তে শিন্নি লাগি না, আসলে ভাইয়ে গরু একটাও বেচছইন না। তো যদি কেউ শিন্নি লাগি বা কোনো প্রোগ্রামর লাগি, বিয়ার লাগি যদি কোনো ভাইয়াইন্তে গরু কিনতা চাইন, অবশ্যই আইন জানো ইনশাআল্লাহ। আজিগঞ্জ বাজার, মৌলভীবাজারর আজিগঞ্জ গরুর বাজার আপনারা আইলে ইনশাআল্লাহ দেখতা পারবা। বিশাল বিশাল গরু অকল আছে এবং ছাগল, তার বাদে এখানো যথেষ্ট গরু ছাগল আছে। তো চাচা, আসসালামু আলাইকুম চাচা, ভালা নি? ওয়ালাইকুম সালাম। চাচা, আপনার নামটা কিতা? আমার নাম ওয়ারিস আলী। বাড়ি কোন জায়গা চাচা? সিরাজপুর। সিরাজপুর নি? চাচা, গরু কিনাত আইছইন না বেচাত আইছইন? আমি বেচাত আইছি ভাই। কয়টা গরু আপনার বেচতা? 11টা। 11টা? আচ্ছা, আচ্ছা। তো চাচা, কিতা বুঝইন, আজকের ক্রেতা অকল আছইন নি আজকের বাজারো? আছইন, আছইন, আছইন। আছইন নি? কিলা লাগের, ভালা লাগের নি? ভালা লাগে। আর 1000 টাকা করি যে একটা অফার দিছলা, ইগু জানইন নি আপনে? জি অয়। ইগুর লাগি আপনে মহলদাররে কিচ্ছু কউক্কা চাইন, আজকের বাজারো মহলদাররে কিচ্ছু কউক্কা চাইন। 1000 টাকা করি একটা স্পেশাল একটা অফার দিছইন, ইটার লাগি আপনে খুশ না বেজার? 1000 টাকা করি দিছইন তারা। 1000 টাকা করি দিছইন, মানে ইটা আমরা আপনে খুশ, আমরা খুশ। খুশি আছইন নি? খুশি, খুশি। আচ্ছা, ঠিক আছে, ধন্যবাদ চাচা আপনারে মূল্যবান সময় দেওয়ার লাগি। সম্মানিত প্রিয় ভিউয়ার্স, আমরা ইনশাআল্লাহ আপনারা লগে থাকবা। আমরা গরুর বিভিন্ন সাইজর গরু আছে, দেশি বিদেশি, বিশেষ করি অনেক ধরনর মিডিয়াম কউক্কা, নরমাল কউক্কা, হাই প্রাইসর। জি, জি, আইউক্কা ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, ইনশাআল্লাহ আপনারা লগে থাকলে আমরা আপনারারে দেখানির চেষ্টা করমু এবং আরো বাজারর যে আরো সাইডগুলা আছে ইনশাআল্লাহ দেখানির চেষ্টা করমু। আসসালামু আলাইকুম ভাই, আপনার নামটা কিতা? আমার নাম মোহাম্মদ নাসির উদ্দিন। ভাই, হুনছি বাজারর ব্যবসায়ী বা মহলদার। জি। আচ্ছা ভাই, আপনারা যে স্পেশাল আজকের একটা 1000 টাকার যে একটা অফার দিছইন, ইটা কিতার লাগি দিছইন ভাই? আমরা ইটা তো মনে করি লউক্কা বিগত রেঙ্গা হাজীগঞ্জ বাজার গরুর হাট অইছে প্রায় 50 বছর অই গেছে। আচ্ছা, আচ্ছা। তো আমরার যে বা যেরা মহালদার অকলে আনইন, জি। তারা সাধারণত মনে করি লউক্কা ঈদর যে এক মাস আগে বাজার করিয়া, জি। ঈদর পরর দিন থাকি বাদ দিলাইন। আচ্ছা, আচ্ছা। আর হাট করইন না। আমি নিজে সর্বপ্রথম এই রেঙ্গা হাজীগঞ্জ বাজার এবারকুর 1427 বাংলার আনছি। আচ্ছা, আচ্ছা, আচ্ছা। তো আনিয়া আমি আমার আরো 10 ভাইরে ব্যবসায়ী সমিতির, জি। তারারে শরিক করছি। করার পরে আমরা চিন্তা করলাম যে আমরা 10 ভাইয়ে মিলিয়া যে আমরা এই বাজারটা যেলা, আগে এই বাজারটা কিন্তু আমরার অনেক উন্নত ছিল, জি, জি। ব্যবসা বাণিজ্য বেশি অইতো। তখন দেখছি আস্তে আস্তে দেখছি আমরার ব্যবসা বাণিজ্য কমি গেছে। কমি গেছে। কমার কারণে আজকের এই তখন মানে আমরা চিন্তা করলাম যে আর তো কুনু অবস্থায় আমরা এলাকার মানুষ ইখানো ধরিয়া রাখতাম পারতাম না। একটাউ আমরার জুয়া আছে যে আমরা গরুর হাটটা যদি আমরা পার্মানেন্ট যদি সারা বছর যদি করতাম পারি, জি। তাইলে হয়তো কিমান আমরা এলাকার মানুষ আমরার বাজারো গরুর উছিলায় আরো দোকান থাকি অনেক জিনিসপত্র কিনবো, আইবো বাজারো মানুষ। তো মানে আমরা 10 ভাই সবটার মিলাইয়া আপনে এই বাজারটারে উন্নত করার লাগি এই গরুর বাজারটা চালু করছেন। জি, জি। আর আমরা কিন্তু এই বাজার ভাই, ঈদ পর্যন্ত 1000 টাকার অফার রাখবানি ভাই, এই গরু বাজার রাখবানি? ঈদ পরে মনে করি লউক্কা আমরা চাইরাম যে পার্মানেন্ট, যে বা যেরা নিবা সামনে দিন সারা বছর, আমরা কোন কোন বারে ভাই বাজার হয়? রবিবার আর বৃহস্পতিবার। রবিবারে আর বৃহস্পতিবার। জি। আচ্ছা, ঠিক আছে ভাই, ধন্যবাদ আপনারে আন্তরিকভাবে। আপনারা যে এই মহৎ উদ্যোগগুলা যে নিছইন, বিশেষ করি বাজারটা জমার লাগি, জি। বাজারর ব্যবসায়ীর স্বার্থে যে এইগুলা নিছইন, জি। তা আমি আপনারে সিলেট টু লন্ডনর পক্ষ থাকিয়া, প্রবাসীর উদ্দেশ্যে কিছু কউক্কা, আমরার যে প্রবাসী ভাই অকল আছইন। দেশ বিদেশে এবং প্রবাসী যে বা যেরা আছইন, আপনারা, আমরা হাজীগঞ্জ বাজারর মহালদারর পক্ষ থাকি ধন্যবাদ জানাই। এবং আপনারার এলাকার বাজার, আমরা চাইমু যে আপনারা যেহেতু আপনারার বাড়িত ভাই বিরাদর আছইন, যদি আপনারার প্রয়োজন যদি হয় গরুর, তাইলে আপনারার নিজর বাজার থাকি কিনতা, আর আমরার লাগি দোয়া করতা। আর আপনারার গেছে এই প্রত্যাশা করি আমি আমার জোর করলাম এখানে। আসসালামু আলাইকুম। ধন্যবাদ ভাই, ধন্যবাদ। আমরা বিশেষ করি আজকের এই বাজারর মহলদার যারা এই বাজারটারে রাখছইন, বিশেষ করি এই বাজারটার ঐতিহ্য, ইতিহাস ঐতিহ্য আছে, বিশেষ করি অনেক দীর্ঘদিন ধরি একটা পুরানা একটা বাজার। তো আমরা একজন ক্রেতা ভাইরে বানাইতাম চাইমু। আসসালামু আলাইকুম ভাইজান, আপনার নামটা কউক্কা? আমার নাম মোহাম্মদ মুসা আবু। ভাইর বাড়ি কুন জাগাত? বাড়ি ধরমপুর। ধরমপুর। তো ভাই কিতা লাগি আইছইন, গরু কিনাত নি? গরু কিনাত নায়, আপনারার বাজারর রাখি এক অংশীদার হিসাবে আছি। আচ্ছা, আচ্ছা, আচ্ছা। মানে আপনে কিতা মহলদার না কিতা ভাই? মহলদারর লগে। আচ্ছা, আচ্ছা, আচ্ছা। তো কিতা বুঝইন ভাই, আমরা একজন ভাইরে মাতাইছলাম, আর ইনশাআল্লাহ কউক্কা ভাই, আমরা তো একজন ভাইরে মাতাইছলাম যে আপনারা বিশেষ করি সুন্দর একটা উদ্যোগ নিছইন, আমরা এটা উদ্যোগরে স্বাগতম জানাই। ঠিক আছে, আমরা এগু বহুত পুরানা বাজার, এগু অনেক ঐতিহ্যবাহী বাজার, প্রতি বছরও সরকারে লিজ দেয়, সরকার থাকি লিজ হয়। জি। বাট আমরার ওগু যে বারো ঈদর সিজনো খালি বেশিরভাগ হয়। জি। আর এবার আমরা উদ্যোগ নিয়া এলাকার ব্যবসায়ী অকলে, আমি ব্যবসায়ী সমিতির সভাপতিও, জি। আর আমরা কয়েকজনে মিলিয়া আমরা উদ্যোগ নিয়া চাইছি যে বাজারটা স্থায়ীভাবে করার লাগি। অখন দেখা গেছে আলহামদুলিল্লাহ ভালাউ সাড়া মিলছে, এলাকার মুরব্বী, যুব সমাজ লাগাইয়া সবরও একটা ভালা একটা ইয়ে আছে। জি। আর আপনারা তো সরজমিনে দেখরা অনেক গরু আইছে, জি, জি। মোটামুটি আলহামদুলিল্লাহ ইয়েও চলের ভালা। আর সকলর সহযোগিতা চাইরাম। আর দেশ বিদেশ থাকি এই মুহূর্তে অসংখ্য ভাই বইন অকলে দেখরা আপনারে। জি। আপনে দেশ বিদেশর আমরার প্রবাসী ভাই বন্ধু অকলর লাগি আপনে কিছু কউক্কা। বিশেষ করি প্রবাসী তো তারার ঋণ আমরা শোধ করার মতো নাই। তারা আমরার রেমিটেন্স যোদ্ধা, তারাও একাত্তরের যুদ্ধর মতো তারাও বর্তমানে যুদ্ধ করিয়া দেশর চাকারে সচ্ছল রাখরা। তারার লাগি আমি আমার ব্যক্তিগত পক্ষ থাকি আন্তরিক ধন্যবাদ এবং কৃতজ্ঞতা। আর বিশেষ করি তারার, আমার এলাকার অনেক প্রবাসী ভাই অকল আছইন, অনেক ইয়ে আছইন, তারারে বিশেষ করি মানে ইয়ে জানাইরাম, ধন্যবাদ জানাইরাম, তারা দেখছইন যেন। আর আমরার লাগি তারা সবে দোয়া করতা, যাতে আমরা সাকসেসফুল হই এবং বাজারটা যাতে আরো উন্নতর হয়। ধন্যবাদ, ধন্যবাদ ভাই, আপনারে অসংখ্য ধন্যবাদ ভাই, মূল্যবান কথা কওয়ার লাগি। তো সম্মানিত প্রিয় ভিউয়ার্স, এ পর্যায়ে আবারও আমরার জাহিদুর রহমান রিপন ভাই আপনার লগে। আচ্ছা, ঠিক আছে। আমরা আসলে বাজারর বিভিন্ন সাইডগুলা আপনারারে দেখানির চেষ্টা করমু, আপনারা সব লগে থাকবা ইনশাআল্লাহ। আপনারা বাজার কিন্তু বিশাল বড় একটা বাজার। আর ইটা অইলো কি আপনার সিলেট হুমায়ুন রশিদ চত্বর থাকি ডাইরেক্ট ফেঞ্চুগঞ্জ ই রোডটা আইছে এবং সিলেট টু মৌলভীবাজার যে রোডটা আছে, অউ রোড কিন্তু আমরা বর্তমানে অবস্থান করাম। তো প্রিয় ভিউয়ার্স, আপনারা লগে থাকবা। আর আসলে বাজারো বা বিভিন্ন জাগাত আটি আটি লাইভ করলে একটু প্রবলেম অইতো পারে, তো আপনারা একটু তো আমরা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ইনশাআল্লাহ আমরা চেষ্টা করাম বিশেষ করি বাজারটা সুন্দর করি কাভারিং করার। আপনারা দেখতা পাররা আমরা একটা রেস্টুরেন্টর মাঝে আইছি, তো আমরা জিকাইমু একজন ভাইরে। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভাই, ভালা আছইন? জি ভাই, ভালো। ভাই, মোহাম্মদ কামাল হোসেন। কামাল হোসেন নি ভাই? জি ভাই, ভাই। ভাই, কিতা বানাইরা? পরোটা বানাইয়ার ভাই। ভাই, আমরা হুনছি আপনার দোকানর পরোটা খুব মজা ভাই, আসলে সত্যি নি ইটা? জি ভাই, ভাই, আপনারাও একবার খাইয়া দেখিলাইবাইন, ভালা আছে ইনশাআল্লাহ। ভাই, ইনশাআল্লাহ আমরা খাইমু অবশ্যই। জি ভাই। তো ভাই, আসলে বিশেষ করি আজকে আপনারা ব্যবসা বাণিজ্য কিলা চলে? জি ভাই, ইনশাআল্লাহ আগে থেকে মোটামুটি বাজার হিসাবে খুব ভালাই চলে। গরুর বাজার হিসাবে আরো ভালা চলে। জি, জি ভাই। ধন্যবাদ ভাই আপনারে। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পারছইন আমরা বিশেষ করি একটা রেস্টুরেন্টও আমরা দেখছইন। আর এ পর্যায়ে আমরা ভুসিমালর দোকান দেখরা, বিভিন্ন ধরনর আমরা ভুসিমাল এবং খুচরা পাইকারি দোকানগুলা আছে, যেগুলাত মনো করউক্কা প্রতিদিন অনেক কাস্টমার আইন, অনেক ধরনর ব্যবসা বাণিজ্য হয়, বিশেষ করি সুন্দর সুন্দর দোকান আইন, ইনশাআল্লাহ আপনারা দেখতা পারবা। তো প্রিয় ভিউয়ার্স, আমরা একজন ভাইরে মাতাইমু, ব্যবসায়ী ভাইরে। ভাই, আসসালামু আলাইকুম ভাই, নামটা কিতা? ওয়ালাইকুম সালাম, সফিউর রহমান। সফিউর রহমান। জি। আচ্ছা ভাই, আপনার ব্যবসা বাণিজ্য কিলা চলে? মোটামুটি ভালা চলে। ভালা চলে নি ভাই? জি। আলহামদুলিল্লাহ। ভাই, দোকানর নামটা কিতা? নাসির ট্রেডার্স। নাসির ট্রেডার্স। ধন্যবাদ ভাই, আপনে আমরা আর রসুন 80 টাকা। রসুন 80 টাকা। আলু কত ভাই? আলু না ভাই। আদা? আদা বেশি আর 200 টাকা। 200 টাকা। তো মোটামুটি কিতা বুঝইন ভাই, সিলেট থাকি আপনার ইনো কেমন বেশি মোটামুটি? মোটামুটি। আচ্ছা, ঠিক আছে ভাই, ধন্যবাদ আপনারে মূল্যবান সময় দেওয়ার লাগি। তো প্রিয় ভিউয়ার্স, ইনশাআল্লাহ আপনারা সব লগে থাকউক্কা, আপনারা লগে থাকলে ইনশাআল্লাহ আমরা দেখাইরাম বাজারো বিভিন্ন ধরনর কুচারি শপ আছে, ভুসিমালর দোকান আছে, রেস্টুরেন্ট আছে, বিভিন্ন ধরনর ইয়ে আছে। আমরা এ পর্যায়ে একটা দোকান দেখতা পাররা আপনারা, শিপলু টেলিকম এবং গিফট কর্নার। ইখান অইলো গি রেঙ্গা, হাজীগঞ্জ বাজার, দক্ষিণ সুরমা, সিলেট। আমরা বিশেষ করি আজকের এই মহাজন ভাইরে মাতাইতাম চাইমু। ভাইর নামটা কিতা কউক্কা চাইন? বদরুজ্জামান শিপলু। ভাই, আপনে কতদিন ধরি ব্যবসা করা ই বাজারো? প্রায় 6 বছর। 6 বছর? জি। মাশাআল্লাহ, মাশাআল্লাহ। ভাইর দোকানো দেখরাম ভ্যারাইটিস মাল আছে ভাই। জি ভাই, আমি ভ্যারাইটিস মাল আছে। কিতা কিতা মাল আছে একটু তা কইবা নি আমরারে? সব ধরনের মাল আছে, ভ্যারাইটিস যতটুকু মনে করো, চিনি, লবণ, চা পাতা, বিস্কুট, আচ্ছা, জুতা, all everything, gift সামগ্রী। আচ্ছা, আচ্ছা, আচ্ছা। আমার দোকানো আছে। জুতা তো ভাই দেখরাম যে সুন্দর সুন্দর জুতা, তো আমরার ইতা বইনাইন্তর জুতা আছে? জি ভাই, সব আছে, লেডিস আছে। বিক্রি অয়নি ভাই? লেডিস, জেন্টস, জি ভাই, বিক্রি অয়, আলহামদুলিল্লাহ। আপনার বইনাইন আইন নি আপনার দোকানো? জি ভাই, আইন। আচ্ছা, বর্তমানে একটু পরিস্থিতি একটু জোর, যেহেতু স্কুল মাদ্রাসা, স্কুলগুলা খোলা নাই, সামনে একটা স্কুল আছে, আচ্ছা। কলেজ আছে, যেহেতু খোলা নাই, এর দায় একটু স্লো। আচ্ছা, আচ্ছা। লেডিস সকল আইবা ইনশাআল্লাহ, যদি যখন কেমন ব্যবসা বাণিজ্য হয় ভাই? আলহামদুলিল্লাহ, প্রতিদিন 10-15 হাজার টাকা সেল আছে। মাশাআল্লাহ, মাশাআল্লাহ ভাই, আমরা দোয়া করি আপনার এই দোকানো আরো আল্লায় বরকত দিতা। আর খুব সুন্দর দোকান ভাই, আমরা দেখিয়া খুব ভালা লাগলো। আর ইনশাআল্লাহ ভাই, আপনার লগে মাতে বাজার ঘুরাইলাম। ইনশাআল্লাহ ভাই, ইনশাআল্লাহ। ধন্যবাদ ভাই, ধন্যবাদ। আর সিলেট টু লন্ডন, সিলেট টু লন্ডন। এ পর্যায়ে বিশেষ করে দেশ বিদেশর অনেক ভাই বইনাইন্তে দেখরা, কিছু কইবানি তারার উদ্দেশ্যে? জি ভাই, ইনশাআল্লাহ কইমু। আচ্ছা, আপনার মাইক্রোফোন ছাড়ি তো। ধন্যবাদ সিলেট টু লন্ডন। আর সম্মানিত ভিউয়ার্স, আশা করি সবাই ভালা আছেন। আর আমাদের বাজার যেহেতু আগুয়ে, যেহেতু আপনারা সবাই একটু সহযোগিতা করবেন, ওটাও থাকবো। দীর্ঘদিন আমাদের বাজার একটু স্লো আছিল, ইনশাআল্লাহ এখন যাতে গরু বাজার অইছে, মোটামুটি আলহামদুলিল্লাহ আমাদের বাজার আগুয়াইব। আপনারা সবাই দোয়া করবা, সহযোগিতা করবা। ধন্যবাদ শিপলু ভাই, আপনারে অসংখ্য ধন্যবাদ মূল্যবান সময় দেওয়ার লাগি। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা আমরা বাজারর বিভিন্ন সাইডগুলা, বিশেষ করি কুশারি শপ, বিভিন্ন দোকানগুলা তুলিয়া ধরার চেষ্টা কররাম। ইনশাআল্লাহ আমরা কাঁচা বাজার যাইমু, মাছ বাজার যাইমু, আপনারা লগে থাকবা। আর ই বাজারো অইলো গি আপনার রবিবার এবং বৃহস্পতিবারে কিন্তু বাজার অয়, গরুর বাজারর বিশাল হাট অইবো। আমরার বিশেষ করি মহলদারর পক্ষ থাকি আপনারে জানানি অইছে ইনশাআল্লাহ। আউক্কা আমরা শ্রমিক ভাই অকলর লগে মাতি। ভাই, আপনার নামটা কিতা কউক্কা চাইন ভাই সাব? নাম তো সুবল। ভাই, ইখানো কিতা করইন? আমি অনো তো দেখিয়া সুন্দর লাগের বাজার, গরুর বাজার। ভালা লাগে নি ভাই? ভালা লাগে। ইখান সিএনজি স্ট্যান্ড নি ভাই? স্ট্যান্ডর নাম কিতা ভাই? আজিগঞ্জ। আজিগঞ্জ স্ট্যান্ড। শ্রমিক ভাই, আউক্কা রে ভাই। আমরা ইখানো আসলে আমরা সিএনজি শ্রমিক যারা ভাইয়াইন আছইন, তারার ইখানো স্ট্যান্ড। তো আমি শ্রমিক ভাই, ভাই আপনার নামটা কিতা? আব্দুস সালাম। ভাই কিতা করইন? গাড়ি চালাই। আচ্ছা, গাড়ি চালাই ভাই, ইটা গাড়ি চালানি খারাপ না, ইটা একটা শ্রম। তো ভাই, আজকের ই বাজার আপনারা কেমন টিপটাপ অয় বর্তমানে? অর মোটামুটি ভালা অর, বর্তমানে পরিস্থিতি খারাপ বাজারর। পরিস্থিতি খারাপ নি? জি। এই মুহূর্তে দেশ বিদেশ থাকি অনেক ভাই বইনাইন্তে দেখরা, আপনারা তারারে ইনভাইট করউক্কা, দেশো আইলে আপনার গাড়ি দি চড়াইতা। জি, অবশ্যই, ইনশাআল্লাহ। কই কই পর্যন্ত যায় ভাই? ওই চিচরাকান্দি, ধুপাকান্দি, চানপুর। আচ্ছা। আর সিলেটও যায় নি? সিলেটও যায়। অনটেস্ট গাড়ি মানে ধরিলে? অনটেস্ট এগুলা যায় না, নাম্বার আলাদা। আচ্ছা, ঠিক আছে ভাই, ধন্যবাদ। আর সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, আপনারা লগে থাকলে ইনশাআল্লাহ আমরা কাঁচা বাজার, মাছর বাজার। চলের না তো, হরতাল অই গেছে গাড়ি। জি? গাড়ি গুড়ি হরতাল অই গেছে। কিতা অইছে আপনার? গাড়ি গুড়ি হরতাল অই গেছে, বাজারর দায় গরু যাইতা পারে না, গরুর কারণে গাড়ি যাইতা পারে না। আমরা দেখলাম যে আমরারে রাখাইয়া ফালাই দিরা। অত ওই, অত গরু উঠছে দেখরা নি, আর খালি বেজান বিকে। বেজান বিকের। 50, 60, 70, 80 হাজার করি বিকের। আচ্ছা, এটা কতটা বিকছে ভাই? ভাই, মনে হয় 6-7 হাজার বিকি গেছে গরু। গরু নি? ওই, ও মাত্র বিকছে। মাশাআল্লাহ ভাই। সিট পাইরা না। সিট পাইরা না নি ভাই? না, না, আর আশিলদার অকলে ওলা মায়া করছো নাকি? অন্য অন্য বাজার থাকি খুব শান্তিয়ে সিটর পয়সা লইরা। আচ্ছা, ঠিক আছে ভাই, অসংখ্য ধন্যবাদ আপনারে। জি, জি, জি। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা কিন্তু এই পর্যায়ে আমরা বিশেষ করে কাঁচা বাজার আছে, বিভিন্ন ধরনের কুচারি শপ আছে, আমরা দেখতাম একটা ফ্রুটসর দোকান আছে, ইখানো কলা আছে, আপেল আছে, আঙ্গুর আছে। আপনারা বিশেষ করে ফ্রুটস কিনতে চাইলে নিতা পারবা। তো প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, ইনশাআল্লাহ আপনারা লগে থাকলে আপনারা বিশেষ করে বাজার দেখাইমু। মাততা পারইন নি আপনে? আচ্ছা, একজন আমরার বাক প্রতিবন্ধী ভাই, ধন্যবাদ ভাই। আসলে আমরার সিলেট টু লন্ডন ই লোগোটা দেখলে, আমরারে দেখলে মানষে এত বেশি মায়া করইন, আমরা সব থাকি ওটা অইলো কি প্রাউড ফিল মনে করি যে আমরার বিশেষ করি ভাইয়াইন্তে যে একটা প্রতিষ্ঠা করছইন, বিশেষ করি আমরা সিলেট টু লন্ডন কাম করি, আমরা সত্যি আমরা নিজরে ভাগ্যবান মনে করি। অনেক মানষে অনেকভাবে মায়া করইন, আমরা চলার পথে আমরারে বুঝা যায় মানে না পাইয়া পাইছইন, অন্য ধরনের মায়া করইন। ভাই, ও শাক দেখ, লাল শাকটা দেখি ভাই। দেখলাম। সম্মানিত প্রিয় ভিউয়ার্স, হয়তো আমরার দেশি লাল শাক, বিশেষ করি প্রবাসী ভাই বন্ধু যারা আছইন, আপনারা কিন্তু ই জিনিসটা আমারও খুব বেশি শখর জিনিস। ইগু খাইলে আপনার অনেক প্রবলেম দূর অইবো। দেখরানি লাল শাক, লাল শাকর মাজন কই আপনার? আচ্ছা, আচ্ছা, মাজন সাব করে আছইন, ওই দোকা কদু। সিজনর আগে কিন্তু আমরার দেশো কদু আইছে, ওই দোকা, ইটা টাটকা। ইটা মনে করো কুনু সার সুর দেওয়া নাই, মাশাআল্লাহ, খুব সুন্দর লাউ, বুঝছইন নি? আপনারা যে ইনশাআল্লাহ আপনারা আইলে দেশি লাউ এবং লেবু আছে, তার বাদে লোকাল টমেটো। ভাই, একটু তাই উক্কা ভাই উঠিয়া। আপনার নামটা কিতা ভাই সাহেব? জানু মিয়া। জি? জানু মিয়া। জানু মিয়া। জি। ভাই, আপনি এখানে কতদিন ধরে ব্যবসা করেন? প্রায় 30 বছর। 30 বছর? জি। মাশাআল্লাহ, ভাই, 30 বছর ধরে ব্যবসা করেন। বর্তমানে ভাই, তরকারির অবস্থা কিতা? শুনছি দাম দর একটু বেশি। মোটামুটি সবজি নষ্ট করিলিছে মেঘে বাদলিয়ে। মেঘে বাদলিয়ে নষ্ট করিলিছে। এর বাদে লোকাল মাল আছে। এটা লোকাল নি ভাই সব? জি, জি। এটা মনে হয় আমরার ও সাইডর মনে হয়। জি। আচ্ছা, ও আচ্ছা। সব বেরিয়ে আছে। আচ্ছা, টমেটো কত করি ভাই? 80 টাকা। 80 টাকা? জি। এটা ভাই দেশি লাগের ভাই, দেশি। বুঝা যার হাজমা বাড়ি আছে। ধন্যবাদ ভাই, অসংখ্য ধন্যবাদ। আপনি বিক্রি করউক্কা, আমরা আছি আপনারার লগে। আর এটা লেবুরে কিতা কয় ভাই? এগু টোনা লেম্বু। টোনা লেম্বু, এটা তো জারা লেম্বু। জি। ই লেম্বুটা আপনারা দেখতা পাররা, সম্মানিত প্রিয় ভাই ও বইন অকল, আপনারা বিদেশ কিন্তু শখ করি ইতা লেম্বু নেইন। তে লেম্বুর আলি কত করি আপনার? এটা 30 টাকা পিস বেচি আর। পিস 30 টাকা? জি। 30 টাকা পিস অইলে কিন্তু খুব ভালা আছে, কারণ ইটা আপনার লালবাজার দেউক্কা অনেক দাম, একটার দাম 100 টাকা, 100, 150 টাকা। আলু কত করি ভাই? আলু 40 টাকা কেজি। 40 টাকা। জি। ধন্যবাদ ভাই আপনারে। ইনশাআল্লাহ আপনারা লগে থাকবা, সম্মানিত প্রিয় ভিউয়ার্স, আপনারার লগে আমরা আছি। বিশেষ করি মঙ্গলবাজার, হাজীগঞ্জ গরুর বাজারো এখন বর্তমানে কাঁচা বাজার আমরা অবস্থান করাম। ওই দেউক্কা আমরার দেশি মুখি ভাই, আমরার ই মুখির মাজন সাব কই? আপনে নি? আপনার নামটা কিতা ভাই, কউক্কা? অরেন্দ্র দাস। অরেন্দ্র দাস। তো দাদা, মুখির দাম কত? 30 টাকা কেজি। মোটামুটি তো আমরা দেখরাম 30 টাকা অইলে তো তেমন একটা বেশি নায়। না, বেশি নায়। আগে কত বেচছিলা? আগে বেচছি তো 50, 40, 60। আচ্ছা, আচ্ছা, তো ইটা খাওয়া যাইবো নি আপনার? না, না। খাওয়া যাইতো না? ইটা খুব ফ্রেশ মুখি। আচ্ছা, দেশ বিদেশ থাকি অনেক ভাই বইনাইন্তে কিন্তু শখ করি নেইন বিদেশ, তারার উদ্দেশ্যে কিছু কউক্কা। ও তো তারা তো নিতো, ইটা লোকাল দেশি মুখি আছে নিতো। আচ্ছা, খাওয়া যাইতো না? না, না। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা খুব সুন্দর মুখি, আপনারা খাওয়া যাইতো না, ইনশাআল্লাহ, খুব সুন্দর বড় বড় মুখি। ভাইরে, আসলে ভাইরে আগে মাতাইছলাম, ভাই নামটা আবার কউক্কা চাইন। আমার নাম শাহিন আহমদ খোকন। আচ্ছা, আচ্ছা, ভাই বাজারর কইছলা নানি আপনে জনানি? জি না, আমি আমার এলাকাত একটা ভুসিমালর দোকান আছে। আচ্ছা, আচ্ছা। আজকে বাজার বার হিসাবে আমি বাজারো আইছি কিছু বাজার হাট করার জন্য। আচ্ছা, বাজার করতে ভাই কিলা লাগে? ভালা লাগে? খুব ভালা ভাই, খুব ভালা। দামে সস্তা নি ভাই? জি, জি। তরকারির বাজার তো মোটামুটি খারাপ না ভাই? মোটামুটি খারাপ না, খুবই ভালা আছে ভাই। আপনে ওই যে পার্শ্ববর্তী বাজার আছে মুগলো বাজার বলেন বা সিলেট শহরের সাথে ওই তাল মিলিয়ে আমাদের ওই যে রেঙ্গা হাজীগঞ্জ বাজারের ব্যবসায়ীরা জি, জি। মানে চেষ্টা করা যে বাজারটারে সুন্দর রাখার বা জিও করার আর কি। আমরাও দেখছি ভাই, যথেষ্ট পরিমাণে গরু আছে, ভুসিমালর দোকান আছে, বিভিন্ন ধরনর কুশারি শপ আছে, তরকারির বাজার, যথেষ্ট বাজার আছে। জি। তো ইনশাআল্লাহ ভাই, আপনার লগে মাত অইবো, ধন্যবাদ আপনে যে বাজার করাত আইছইন। আর আরেকটা জিনিস আমি ভাইরে কইয়া রাখি, আমরার বাজার উন্নয়নর স্বার্থে আপনে ওই যে দেখরানি তিন তিনটা সেট বাজারো বানানি অইছে নতুন ভাবে, ইগুলা, জি, জি। ইগুলা আগে আছিল না। আগে আছিল না। জি না, নতুন করে কারা বানাইয়া দিছে? ওই যে আমাদের সিলেট 3 আসনে মাননীয় সংসদ সদস্য জননেতা আলহাজ মাহমুদুজ্জামান চৌধুরী এমপি মহোদয়ের প্রচেষ্টায় আমরা বাজারটারে উন্নয়নের স্বার্থে, আচ্ছা। উনি কিছুদিন আগে ওই সেটগুলা উদ্বোধন করছেন, বা ওই যে দেখরানি বাজারটা পুরাপুরি নিচ ঢালাই, জি, জি। ওইগুলাও উনি নিজের প্রচেষ্টা করিয়া দিছেন আমরার এলাকাবাসীরে সবরে, মানে ওই যে আপনারার ও আসনর এমপি হিসাবে করিয়া দিছেন, মাহমুদুজ্জামান চৌধুরী এমপি হিসাবে করিয়া দিছেন। তো সম্মানিত প্রিয় ভিউয়ার্স, আসলে ই ধরনর মহৎ ব্যক্তি অকলর দরকার আমরার সমাজো, বিশেষ করি আমরার বাজার হাট উন্নয়ন, বিভিন্ন রাস্তাঘাটর উন্নয়ন স্বার্থে আমরার মহৎ ব্যক্তি অকলর প্রয়োজন। প্রিয় ভিউয়ার্স, আমরা কিন্তু এখন, আপনারা লগে থাকউক্কা, ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা কররাম, আপনারা লগে থাকউক্কা। সাগর আটি কত কইছে? সাগর আটি কত বা? সাগর আটি কত চাচা? সাগর আটি 10 টাকা। 10 টাকা? জি। তো ইটা লোকাল নি আপনার? জি। লোকাল। আচ্ছা, আচ্ছা। শাক তো দেখরাম একবারে তরতাজা, আজকে মনে হয় ইটারে জিও করছইন, না নি? তো যাই হোক, খুব সুন্দর শাক। তো 10 টাকা অইলেও সম্মানিত প্রিয় ভিউয়ার্স, আসলে বেশি টাকা নায়, আরো কিছু কমবো, অসুবিধা নাই। জিও, কত নিমু ইনশাআল্লাহ। আচ্ছা, আচ্ছা। আমরার বর্তমানে দেশীয় সম্পদর মাঝে একটা সম্পদ, রিপন ভাই, আমরার সিলেটর একটা সম্পদ অইলো গি পান। বর্তমানে পানর চাটা কত চাচা? চাচা, এগু 90 টাকা। 90 টাকা? জি। চাচা, খুব সুন্দর পান দেবা, দেখলেউ জানে কর 1 কেজি টাকা খাইবার লাগি। চাচা, গুয়া গুয়া নাই নি? গুয়া নাই ভাই সাহেব। চাচা, ইটা জানইন নি আপনে? ইটা আমরার দেশো তো খাইরা খাইরা। জি। বিদেশ মিডল ইস্টো ভাইয়াইন্তে খাইয়া কুল্লি করি, কুল্লি করি এর বাদে কফিলর সামনে যাইরা, ইখান জানইন নি? জি, জি, জি। মানে এগু অইলো গি আমরার দেশর সম্পদ, সম্মানিত প্রিয় ভাই ও বইন অকল, দেশর সম্পদ আমরার পান, ওই দেউক্কা, যে সুন্দর পান। চাচা, ফক্ত পান। ও জি চাচা, কত নিমু? কত নিমু ইনশাআল্লাহ চাচা, দোয়া করবা, অসুবিধা না। আউক্কা, সম্মানিত প্রিয় ভিউয়ার্স, আমরা বাজারর অন্যদিকে আমরা যাইরাম। আর আমরার লগে আছইন আমরার জাহিদুর রহমান রিপন ভাই, ইনশাআল্লাহ আমরা একটা দোকানো যাইরাম। ইখান অইলো গিয়া সিলিন্ডারর দোকান, গ্যাস সিলিন্ডার। আপনারা, বিশেষ করি আমরা আগে কিন্তু ই ধরনর জো আছিল না, গ্যাস সিলিন্ডারর তেমন একটা দোকান আছিল না আমরার এর মাঝে গ্রাম অঞ্চলো। অখন দেখরাম। আসসালামু আলাইকুম, ভালা আছইন চাচা? জি ও চাচা। আপনার নামটা কিতা চাচা? মোহাম্মদ আতিকুর রহমান। আচ্ছা, আচ্ছা, আচ্ছা। চাচা, এই ব্যবসা প্রতিষ্ঠান আপনার নি? ব্যবসা প্রতিষ্ঠান আমার ভাইয়াইন্তর, তারা চালাইরা। আচ্ছা, আচ্ছা। তো ভালাউ চলের মোটামুটি, দোয়া জিও করতা, দেখো, সকলরে কইবা। জি, জি। আপনারা যে পদক্ষেপ নিছইন হাজীগঞ্জ বাজার উন্নতর লাগিয়া, এবং আমরা হুনছি যে 1000 টেকা, মহলদার অকলে 1000 টেকা, যত টেকার গরু কিনুক, 1000 টেকা দিবা। 1000 টেকা সিট, যত টেকার গরু হোক, 5 লাখ টেকার গরু 1000 টেকা। 1000 টেকা। ওই 1000 টেকা সিট। আচ্ছা, ঠিক আছে চাচা, আপনারে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমরা আরকজন চাচারে মাতানির চেষ্টা করমু। আসসালামু আলাইকুম চাচা, নামটা কউক্কা চাই। ওয়ালাইকুম সালাম রহমতুল্লাহ, ভালা আছইন? চাচার নামটা কিতা? দিলওয়ার হোসেন। দিলওয়ার হোসেন। চাচা, কিতা লাগি আইছইন বাজারো? ও তো গরুর বাজার দেখিয়া সুন্দর লাগে। মাশাআল্লাহ, ভালা লাগে। ভালা লাগে। আসলে গরুর বাজার আমরা ইতিহাস ঐতিহ্য দেখতে চাচা যে ভালা লাগে। জি, জি। আর চাচা, আর গরুর বাজারর যে উদ্যোগগুলা নিছইন আপনারা এলাকাবাসীর পক্ষ থাকি, আমরা দেখিয়াও ভালা লাগে এবং অনেক ভাই বইন দেশ থাকি দেখরা, তারার উদ্দেশ্যে কিছু কউক্কা। জি, বিদেশ থাকি যারা দেখরা, তারারে কৃতজ্ঞতা জানাইয়া, ধন্যবাদ জানাইয়া। তারার ময় মুরব্বী অকলর অনেক আকাঙ্ক্ষা আছিল এই বাজারটা গরুর বাজার অইতো। জি। তারার সময় হয়তো সফল অইছে না, যারা বাঁচিয়া আছইন তারা দেখরা। জি, জি। আর আমরার ভাই ভাতিজা যারা উদ্যোগ নিছইন, আমরা উদ্যোগরে স্বাগত জানাইয়ার। জি। আমরার এলাকাত যেন জমজমাট একটা গরুর বাজার অয়, এর লাগিয়া। এবং আমার মনে হয়, যোগাযোগর দিক দিয়া, জি। কমিউনিকেশনর দিক দিয়া সবচেয়ে সুন্দর ই বাজারর অবস্থানটা একটা ভালা জাগাত, সিলেট এবং ফেঞ্চুগঞ্জর মধ্যবর্তী স্থানে, যার দরুন ক্রেতা বিক্রেতা সবারও বেশি আনাগোনা এবং একটা থাকতো আর কি। আপনারা দোয়া করতাম। ধন্যবাদ চাচা, আপনারে অসংখ্য ধন্যবাদ মূল্যবান সময় দেওয়ার লাগি। এরপর যে আমরা এই দোকানর, যে দোকানো আমরা ঢুকছি, আমরা মাজন সাবরে মাতাইমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার নামটা কিতা চাচা? আমার নাম লাল মিয়া। লাল মিয়া। জি। তো চাচা, আপনে ইখানো কতদিন ধরি ব্যবসা করেন? ধরো প্রায় 2 বছর চলে। আপনার যেরকম অন্যরকম একটা ব্যবসা, গ্যাসর সিলিন্ডার আছে, জি, জি, আপনার, জি, জি। বিভিন্ন ধরনের আইটেম, কিতা কিতা আইটেম আছে আপনার? আছে, গ্যাস সিলিন্ডার আছে, যে আছে চুনা আছে, পেট্রোল আছে, মোবিল আছে। পেট্রোল আছে? পেট্রোলও আছে। আচ্ছা, আচ্ছা, আচ্ছা। তো চাচা, কেমন ব্যবসা বাণিজ্য কেমন হচ্ছে? মোটামুটি আল্লাহর রহমতে ভালোই চলে। ভালোই চলে। ভালোই চলে। আচ্ছা, ধন্যবাদ চাচা, আপনারে মূল্যবান সময় দেওয়ার লাগি। আর আপনার দোকানটার লাগি আমরা দোয়া করি, আরো ব্যবসা বাণিজ্য। প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা মোবিল আছে, তার বাদে কেন পেট্রোল আছে, গ্যাসর রাইজার আছে। আপনারা চাইলে বড় সিলিন্ডারও ব্যবহার করতা পারবা, ছোট সিলিন্ডার অত্র অঞ্চলর লাগি খুবই একটা সুবিধাজনক একটা অবস্থান গড়িয়া উঠছে। সম্মানিত প্রিয় ভিউয়ার্স, আমরা আরো মাতানির চেষ্টা করাইম। জি। আসসালামু আলাইকুম চাচা, আপনার নামটা কউক্কা চাই? আজাদ মিয়া। চাচা, আজকে কিতা লাগি আইছইন বাজারো? না, আমি তো অউ এলাকার লোকেল আমরা। আচ্ছা, আচ্ছা। আমি আপনারার মাধ্যমে অউ জিনিসটা কইতাম চাইমু, আমরার বাজারো গরু কিনতে অইলে যাতায়াত সুবিধা অনেক ভালা, আচ্ছা, আচ্ছা। অনেক উন্নত। 1000 টেকা গরু প্রতি সিট। 2 নম্বর অইলো চুরির কুনু যে পকেট মাইর, টেকা পয়সা, ইগু একেবারে নিঃসন্দেহে আমরা ইনো চুর মুক্ত, আমরা ই বাজারটা দালাল মুক্ত, চুর মুক্ত। যেরাউ গরু কিনাত আইবা, ইনশাআল্লাহ যাতায়াত সুবিধা ভালা আছে, গরুও কিনতা পারবা। আপনারার মাধ্যমে আমি দাওয়াত করিয়ার সব আইতা গরু কিনতা হাজীগঞ্জ থাকি। অউ প্রত্যাশা আমি করলাম। আর সব কিছুর পরে আপনারাও দোয়া করবা, আমরার বাজারটা অন্তত পক্ষে উন্নত অইতো। আচ্ছা, দেশ বিদেশ থাকি অনেক মানষে দেখরা, তারার উদ্দেশ্যে কিছু। দেশ বিদেশ থাকি যারা দেখরা, তারার গেছে অউ অনুরোধ অইলো, যেরার আত্মীয় স্বজন দেশো আছইন, তারা কইতা যে হাজীগঞ্জ যাউক্কা, হাজীগঞ্জ থাকি কিনউক্কা। গরুর সিট অইলো প্রতি গরু 1000 টেকা, 1 লাখ টেকা দি লইলে 1000 টেকা। এরপরে যাতায়াতর সুবিধা এগু তো তারা দেখরা, হাজীগঞ্জ এগু তো অপরিচিত জাগা না, যাতায়াতর সুবিধা খুব উন্নত মানর সুবিধা। ধন্যবাদ চাচা, আপনারে অসংখ্য ধন্যবাদ মূল্যবান সময় দেওয়ার লাগি। Thank you চাচা, ভালা থাকবা। আর সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা। আর বিশেষ করি আজকের এই সিলেটর ঐতিহ্যবাহী দক্ষিণ সুরমা উপজেলার মঙ্গলবাজার থানাধীন মঙ্গলবাজার ইউনিয়নর ভিতরে পড়ছে আপনার রেঙ্গা হাজীগঞ্জ বাজার, বিশাল গরুর বাজার। আজকে আপনারারে দেখানির চেষ্টা করলাম। আপনারা আমরার লগে আছইন, আপনারা যারা এই মুহূর্তে আমরার লগে আছইন, আপনারা সবরে জানাই সিলেট to London channel পরিবারের পক্ষ থাকি আন্তরিক শুভেচ্ছা এবং অভিনন্দন। এবং আপনারার অনুপ্রেরণায় আমরা কিন্তু সব সময়, বিশেষ করি সিলেট টু লন্ডনর যে লাইভগুলা আপনারারে দেই, ইনশাআল্লাহ আপনারা সবে আপনার মতামত প্রকাশ করইন, আপনারার ভালা লাগে সবর, আপনারার ভালা লাগা দেখিয়াও কিন্তু আমরা আজকে এই লাইভটা অনুষ্ঠিত করলাম। এবং প্রত্যেকটা সময় প্রত্যেকটা জাগা থাকি আমরা এই বিশেষ করি লাইভ করার চেষ্টা করি। তো প্রিয় ভিউয়ার্স, আপনারা কিন্তু আমরার বেশি সময় কিন্তু আতো নাই, যেহেতু আমরার দিনর গতি বাট্টি, আর এখন কিন্তু দিন বাট্টি অইগেছে। আমরা আর মেঘর কারণে হয়তো আর একটু সময় বাজারে একটা আপনারা বড় দোকান আছে একটু। রিপন ভাই, একটু থামা দোকান। আচ্ছা, ধন্যবাদ জাকির ভাই। ই বাজারো আমরা দেখতাম পারলাম আসলে বাজারটা খুব নিরিবিলি। তারা গরু বাজার দিয়া বাজারটারে একটু চালু কররা। আমরা দেখতাম পারলাম ই বাজারো, জানতাম পারছি যে ই বাজারো এই যে দোকানটা অনেক বড় দোকান। আসসালামু আলাইকুম। কিতা কররা? এখনকু সিলেট টু লন্ডনে আপনারা দেশ বিদেশর সকলে দেখরা। ধন্যবাদ আপনারে। আচ্ছা, আপনারা বাজার কিতা চলের নি বালা? জি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, বালা চলে, বালা চলে। আচ্ছা, আমরা জানতাম পারছি বাজারর মাঝে আপনার বাজারটা অনেক বড় বাজার। জি, দোকান? জি, বড়, জি, ইনশাআল্লাহ, আপনারার দোয়ায় আর কি। আচ্ছা, আচ্ছা। বুঝছেন? আপনার কিতা একটা ব্যবসা নি না? না, আমার ব্যবসা আছে, মানে রড সিমেন্টর ব্যবসা আছে, ইলেকট্রিক ব্যবসা আছে, আর গ্রোসারির দোকান আছে। বাজারে কয়টা দোকান আপনার? আমার চাইরটা দোকান। চাইরটা দোকান? জি। আচ্ছা, আচ্ছা, ধন্যবাদ। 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 সম্মানিত ভিউয়ার্স, আমরা এই মুহূর্তে এক ভাইর গেছ থাকি আমরা জানলাম যে বাজারর বর্তমান পরিস্থিতি। সম্মানিত ভিউয়ার্স, আপনারার লগে লাইভ চলাকালীন অবস্থায় অনেক ভুল ভ্রান্তি অইতো পারে, প্লিজ ক্ষমার দৃষ্টিতে দেখবা। আর সবসময় সিলেট টু লন্ডনর লগে থাকবা, বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, হাজীগঞ্জ বাজার থাকি।